हाय फ्रेंड्स गुड इवनिंग आस देखा गणेश महाप्रभु विसर्जन आउ भिडियो को फास्ट लास्ट जाए देखो वीडियो मजा नहीं శోభయాత్రకు వచ్చేసినటువంటి ప్రతి ఒక్కరు కూడా మరి ఆదిదేవుని చక్కటి కార్యక్రమాన్ని నిర్వహిస్తున్నటువంటి మరి అన్నగారు కార్పొరేటర్ ఆగం పాండు ముద్రాజ్ అన్న గారికి ప్రత్యేకంగా మా గణేష్ కళాకుంట పక్షాన కళాభివందనాలు తెలియజేస్తా ఉన్నాం. మరి బాచుపల్లి నిజంగా ఏటేటా అంగరంగ వైభవంగా ఈ శోభయాత్ర నిమజ్జనం యాత్రలు స్టార్ట్ చేస్తున్నటువంటి నిజంగా చాలా అంటే చాలా ఆనందదాయకం. మరి ఎటువంటి కష్టాలు రాకుండా ప్రతి ఒక్కరిని కూడా ఆ గణనాథులు కాపాడాలని మనస్ఫూర్తిగా భగవంతుని ఆశీస్సులు ఎల్లవేళలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ
लगे कमेंट निश्चय जनइबे चैनल को सब्सक्राइब लाइक शेयर करने जमा भूलिए रही टाटा।